안녕. 인사? 네, 인사드리겠습니다. 둘, 셋. 안녕하세요. 클라스입니다. 캘리키 보고 싶었어요. 보고 싶었어요. 밥은 먹고 왔어요. 밥도 안 먹고 왔어요? 한 끼로? 오, 환신데. 어떡해, 배고프겠다. 맞출까? 그래. 센터를 맞춥시다, 여러분. 아, 그렇네. 아, 우리가 배 안 고프게 바라만 봐도 배부른 무대를 준비했습니다. 예. 여러분 준비되셨나요? 네. 아, 지금은 사실 무대는 아니고요. 그냥 저희 사운드 체크하러 왔는데요. 맞아요. 꼭 보실 수 있습니다. 다들 예쁘게 입고 왔구만. 누구한테 잘 보이라고? 우리한테 잘 보이려고. 네. 한번 사운드 체크. 첫 번째 노래부터 한번 불러봅시다. 네. 그래요. 좋습니다. 고! Let's go. 첫 번째 노래는? 오케이. 뭘까요? 새로운 저녁에 닿듯이 쏟아지는 반짝이 Fire and ice 내 시간 위에 sparkle 굉장히 걸 난 원해 내 심장이 뛰는 밟아 날 보는 시선들은 캄캄 새로운 저녁 멜로디는 shine to the back yeah 이제 그대로 부를게 우리를 봐주는 기분 이 구역의 프로 match We're gonna shut it down Oh, it's gonna be yeah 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 내 안에 이모션들로 이 어둠을 채워 Oh, oh, oh 맘껏 펼쳐봐 Stand up, hands up 흐르는 네 느낌은 소리쳐 아야야 반짝거려 what I do 나답게 아야야 이제 날 거야 전화기 plastic's over Shut down, shut down I'm not shut down, shut down Shut down, shut down I'm not shut down, shut down Just come to me 눈빛은 black cat 오묘하게 빛나다 시간 상자를 걸고서 비밀들을 꺼내봐 내 때 비주얼 때 여유와 내 자신감 나는 그림 도서 같은 발자국을 남겨봐 Oh, it's gonna be yeah, yeah, yeah 내 안에 이모션들로 이 어둠을 채워 Oh, oh, oh 맘껏 펼쳐봐 Stand up, hands up 흐르는 이 느낌은 소리쳐 아야야 반짝거려 what I do 나답게 야야 빛이 날 거야 전화기 plastic's over Shut down, shut down I'm not shut down, shut down Shut down, shut down I'm not shut down, shut down Hey, just come to me 까맣게 갇히게 벗어나 따가운 생기들 너희들 좋아 내 연애에 불러서 시간을 탐나 우리 날 비추려 아는 너의 별빛을 녹여내 나의 소리처럼 내 안에서 들리는 힘을 걸어서 날 완성해 I'll choice my voice Go get it! 난 소리가 가득 기울게 소리쳐 아야야 반짝거려 what I do 나답게 아야야 빛이 날 거야 전화기 plastic's over Shut down, shut down I'm not shut down, shut down Shut down, shut down I'm not shut down, shut down Just come to me 클리키가 앞에 있으니까 약간 사운드 체크 같지가 않고 그러니까 신나요. 너무 신나는데? 셧다운을 서서 부르는 거 처음이잖아요. 그러니까 신기하다. 아 이걸 이렇게 쫙 한번 불러보는
그런 시간이죠. 클릭해서 같이 부를래요? 네, 마이크 한번 넘겨줘. 부르고 싶은 클릭해 손. 내 파트 부를 사람? 블랙 명령서 할 사람. 근데 다음 노래는 이제 좋은 노래가 있어요. 맞아요. 클리키만을 위한 좋은 노래가 있죠. 그런 노래가 있죠. 그렇죠. 이것도 바로 한번 클리키만을 위한 체크하러 보겠습니다. 사랑 고백. 그라시. 크러쉬. 아닙니다. 맞아. 어렵다. 알 정답. 정답. 알 수밖에 없지. 가봅시다. 나는 이 노래만 들으면 눈물이 나더라. 어이없어. 너무잖아. 햇살 따뜻한 공유와 꽃이 피면 나도 몰래 있으니 너와 함께한 이야기들이 바람을 타고 사는 듯하게 감싸주네. 너도 나처럼 행복한지 너무 궁금해지는 날 사실 말야 변함없는 이 우리가 두려워져. 행복해 벅차올 만큼 가슴이 바랬어. 날 지켜주던 너 이제 내가 너의 손을 잡아줄게. 넌 부르지만 하늘 높이 날아. 너는 함께라면 뭐든 할 수 있어. 온 세상이 너야. 그런 네가 있어 나 될 수 있어. 이제 내가 너의 우승자가 될게 just 나를 펴고 함께할 때나 네 바람을 불러와. 내가 내 맘이 따뜻하게 두근거려와. 너를 떠올릴 때마다 가슴이 바랬어. 날 지켜주던 너 이제 내가 너의 손을 잡아줄게. 넌 부르지만 하늘 높이 날아. 너는 나와 함께라면 뭐든 할 수 있어. 온 세상이 너야. 찬란하게 빛나 너의 따뜻한 영원히 기억될 수. 보이지만 하늘 높이 날아. 너는 우리 함께라면 뭐든 할 수 있어. 온 세상이 내 손짓에 괜찮아 너와 나 함께니까. 좋지 않다는 사실이 너거든. 그렇지까지 어떤 내가 혹시라도 괜찮아 너와 나 함께니까. 우리 꼭 계속 영원히 대박. 이따가 마이러브 할 때 다 같이 끝없이 해줄게. 우리 이따 마이로브 해? 아 죄송해요. 야 무슨 소리 하는 거야? 나 나 아니잖아. 안 나 하잖아. 꾹꾹어? 나 꾹꾹어. 다시 재울게요. 그렇게 우리 마이로브 안 해. 맞아 마이러브 많이 안 하게 돼. 야, 그래서 지금 할 겁니다. 그냥 한 거예요 지금. 맞아. 아쉽지 말라고. 히히히. 맞아. 우리 쇼다운스 안 해. 쇼다운도 안 하지. 맞아. 쇼다운 안 해. 쇼다운 뺐어요. 우리 그럼 뺐어요. 뭐하지 그럼? 우리 미터 부르네. 뭐야? 누구야? 잠깐만. 누구야? 나 궁금한 거. 맞아.
마지막에. 한 가지 질문만 하고 들어가도 괜찮아요? 네. 좋아요. 헬리키가 가장 보고 싶은 무대가 뭐예요? 궁금하다. 아 하나 둘 셋 하면 다 같이 외쳐볼까? 지금 부끄러워 우리 펠키. 하나, 둘, 셋! 너무 게임. 자신. 너무 게임. 아, 근데 러브게임 아무가 없어가지고. 근데 내가 리허설을 봤는데 클리키들 진짜 좋아할 무대들 몇 개가. 내가 봤는데 나 코피 날 뻔했잖아. 나도. 궁금하죠? 다들 커피 넣지 마세요. 휴지 하나씩 못 참겠지. 궁금하지? 근데 궁금하겠다, 진짜. 클리키를 지금 보낼 순 없어요. 좀 떠들까요, 우리? 그래 우리 이렇게 오랜만에 만났는데 좀 떠들자. 저희 좀, 아니, 멤버죠. 두 명이 성인이 됐잖아요. 예. 어떡해. 믿기지가 않는다. 아직 순간 한 명씩 얘기해주세요. 몇 번째 얘기하는지 모르겠다 지금. 들을 때마다 내내 그래요. 올해 내내 해야 되나 봐. 너무 잘해. 근데 뭔가 아직 믿기지 않아요. 그냥 달라진 게 딱히 없어요. 크게. 그치? 똑같아요 그냥 저 그거 한번 해보거든요. 새벽에 한번 PC방 다녀왔었어요. 와. 부럽다. 야, 26살 어깨고 안 가는 새벽 PC방으로? 근데 새벽 PC방 가고 싶어. 근데 그게 진짜 좋았어. 저 거기 가서 이제 퀴메리 컬러를 봤어. 게임하기 아니고 PC방 가서? 왜냐면은 그 게임을 전 안 해가지고 컴퓨터 게임을 전 안 해요. 그래서 이제 그냥 가서 좀 퀴메리 컬러 재밌게. 무한열차 그 편을 이제 이렇게 딱 큰 화면으로 마지막을 이렇게 딱 장식하면서 봤는데 그때가 진짜 너무 재밌었어. 이래서 성인이지 이러고 너무 재밌었어. 성인의 장점. 새벽 PC방을 갈 수 있다. 그러니까 새벽 부럽다. 진짜 짱이었어요. 나도 하고 싶어. 너는 안 돼. 나는 언니지만 넌 동생이라 안 되지. 이러네. 나는 언니. 나는 동생. 나는 언니. 여기 학생 클리키 한번 손들어줄 수 있어요? 그러면 다 우리랑 귀여워. 어리거나 리몬이래. 귀여운. 보온이랑 선유보다 어린 친구들 있나요? 귀여워. 애기들이잖아. 아니, 아가들. 애기가 애기한테 애기라고 하면 어떡하나. 나도 애기. 우리도 이제 은근 나이가 먹을만큼. 그만해. 그래? 진짜. 어디 가서 그런 말 네? 너 얘들아 여기서 제가 사줘야겠다. 너무 어이가 없어요. 아니 벌써 이렇게 애기 클리키들도. 애기가 애기라고 한다. 너희도 애기고. 뭐 나도 애기야? 다들 조용! 엎드려! 아니 근데 사실 제가 입이 좀 근질근질해서 그러는데 네. 안 돼요. 여기 지금 오신 분들한테만 제가 공개하고 싶은 게 있는데 네? 이상한 걸 하지 말고. 그래 고수 아니고 언젠가 클래시가 어쨌든 좋은 노래로 돌아올 것 같은데? 지금까지 한 번도 안 보여줬던 노래 돌아올 것 같은데? 그런 물 날 것 같아. 아니 요즘에 혜주 언니가 우리 연습할 때 뭐만 하면 나와서 눈물 날 것 같아. F가 됐어. 연습 영상 다 주더라. 근데 이거 너무 슬프지 않아? 춤추면서 우리 너무 행복해 보이지 않아? 너무 슬프지 않아? 내가 맨날 진짜 준비하면서 엄청 재밌게 준비했으니까 아마 클리키들도 오늘 무대 보시고 아마 굉장히 재밌고 좋은 에너지 받아 가실 수 있을 거예요. 많이 기대해 주시고 그럼 저희는 무대를 준비하러 이제 가보겠습니다. 나 하고 싶은 거, 그 혜준이가 만든 거 우리 한번 하고 갈까요, 여기서? 그 저희가 혜준이가 오케이. 만드는 저희 구호가 있거든요, 다 화이팅 구호. 같이 이렇게 뭔지 먼저 보여드릴게요. 보여드릴게요, 뭐야. 클래식 화이팅! 아니야. 뭐야? 아니야 그거 아니야. 가래. 오케이.